저희가 이거 딴 거 먹으려고 그랬는데 와서 보니까 통닭이 땡기네요, 이거. 분위기 좋네요, 정말. 로 단맛을 낸다는 게 우리나라는 고르곤졸라를 꿀 찍어 먹죠. 꿀을 찍어 먹는데 얘는 아예 그냥 과일을 단맛의 과일을 네. 여기 배가 얹어져 있어요. Los guatemaltecos comen sashimi? Como coreano ha enseñado, guatemalteco también ya había. 아. 저희가 지금 밥 먹으러 왔는데 여기 또르띠아를 이렇게 굽고 있어요. 이야, 보세요. 열리기가 굉장한데요. 그리고 지금 손으로 막 만들어서 한 장 한 장 이렇게 갖다가 올려놓고 있는 건데 저쪽에서 이렇게 반죽으로 이렇게 만들고 계시죠. 이야. 가스불이. 굉장한데요. 이야. 굉장한 통닭인데 갑자기 통닭이 땡기는데? 저희가 이거 딴 거 먹으려고 그랬는데 와서 보니까 통닭이 땡기네요, 이거. 그냥 통닭 먹어야겠다. 주문한 음식이 나왔습니다. 먹어보시다. 요게 이제 장작에 구운 다리, 닭다리고요. 같이 싸서 먹으라고 나온 또르띠아고, 요거는 이제 닭가슴살 부위고, 여기에 딸려 나온 게 레모나다 이렇게 나왔는데 먹어보겠습니다. 레몬은 별로다. 일단 또르띠아가 뜨끈뜨끈한데 피가 굉장히 두꺼워요. 보이시나요? 또르띠아 피가 되게 두꺼워서 여기 시커먼 가 묻어있다. 여기가 이게 시커먼 게 묻어있어요. 잘 보고 먹어야겠어요. 짜다가 짜다 그지? 샐러드에 고수가 들어가 있어요. 고수가. 그지? 감자가 맛있네. 감자가 생각보다 맛있는데요. 근데 장작 불향이 나서 굉장히 맛있을 것 같긴 해요. 맛있지? 사실 여기까지 와서 닭을 꼭 먹어야 되나 하는 생각도 들었는데 역시 맛있네요. 스타벅스 안티구아 매장입니다. 이런 방도 있고요. 여기는 딱 컴퓨터 하기 좋은 방이네요. 그죠? 컴퓨터로 작업하기 좋은 방. 이렇게 느긋하게 있을 수 있는 방도 있고 분위기 좋네요, 정말. 지금 마셔본 커피 중에서 가장 큰 커피잔인데요. 거기다가 아직도 이만큼이나 남아있네요. 이거 하나 시켜서 우리 먹으면 따뜻했을 거예요. 괜히 콤플레토로 했는데. 근데 물어보니까 그 과테말라 커피를 사용하고 원두를 그리고 커피 머신도 과테말라 걸 쓴다고 하네요. 맛을 한번 보겠습니다. 이게 다른 스타벅스하고 맛이 좀 다른 것 같아요, 정말. 그래? 좀 부드러워. 과테말라 거라 그런가? 약간 부드러워, 다른 데보다. 약간 부드럽고 입맛이 아주 개운하고 여운이 조금 짧은 것 같은 아쉬움이 있긴 있는데 뭐 괜찮은데 향도 다양하고.
싱거워서 모르겠다. 이거 커피가 굉장히 싱거워. 그래? 굉장히 연해. 그래서 맛을 잘 모를 정도야. 과일로 단맛을 낸다는 게 우리나라는 고르곤졸라를 꿀 찍어 먹죠. 꿀을 찍어 먹는데 얘는 아예 그냥 과일을 단맛의 과일을 네. 여기 배가 얹어져 있어요. 저희가 피자를 먹으러 왔는데요. 이 피자가 고르곤졸라 피자인데 아주 맛있더라고요. 그래서 한 번 더 왔어요. 야 근데 이게 둘이 먹기 좀 많겠네. 많겠는데? 작은 걸 시킬 걸 그랬네. 뭐 가열차게 한번 먹어보지 뭐. 오랜만에. 가열차게. 피우고 불쬐라고 불멍하라고 이렇게 의자들을 화로 주변에 이렇게 갖다 놓은 거네. 얘는 흑맥주네. 호흡이 많다고. 그쪽으로 갈수록 진해지는 거 아닌가 모르겠다. 안 좋아. 근데 너무 싱거워. 그래서 다시 이거 먹어. 맞아. 세지? 레몬. 귤껍질 향. 아유, 그게 뭐지 그게? 쌍원님 좋아해서 우리가 종종 사다 먹었었는데 그치? 그게 네덜란드 맥주인가 뭐 이럴 땐 네이버에 물어봐. 아니구나, 저기한테 물어보자. 헤이 구글, 귤껍질 향기가 나는 맥주가 어떤 거지? 보고 계세요. 보고 계세요. 뒤에. 응? 뒤에. 껍질향이 나는 맥주는. 야. 어우, Puedes poner una vela, 괜찮아. 아 벨라. 그라시아스. 호가드이다, 호가드. 맞다. 맛있다. 먹으면 안 가니? 괜찮고. 한 가지 흠이 있다면 전반적으로 싸지 않아. 그렇지. 이 나라 싸지 물가, 않아. 가테말라 물가에 비해서 싸지 않다는 건데 관광객이 많이 몰려오는 데다 보니까 어쩔 수 없지. 결국은 현지인들이 뭐 비싼 물가를 감당해야 되는 거지. 관광객들이야 뭐 달러를 갖고 와서 쓰고 막 이러는 거지만 여기 로컬로 살고 있는 사람들은 그 비싼 물가를 감당을 해야 되니까 많이 벌어야 되는 거야. 지금 저희는 산호세, 푸에르토 산호세라는 곳에 지금 왔어요. 지금 2시간 정도 운전을 하고 있는 중인데 여기 온 이유는 벌써 얼굴이 흐뭇해. 이쪽에 그 도미회를 파는 데가 있다 그래서 회를 먹으러 왔습니다. 그래서 정확히 말하면 회를 떠가려고 하고 있고요. 근데 참 이 회 먹으려고 2시간을 운전해서 여기로 왔는데요. 참 제가 생각해도 좀 정성이죠. 진심이야. 근데 이 화로회를 살아있는 그 도미 화로회를 먹는 거라서 뭐 이상한 생선도 아니고 우리한테 익숙한 그런 도미를 먹는 거고 그래서 뭐 수고를 좀 하더라도 언제 또 이렇게 먹겠나. 사실은 저 미국을 가도 뭐 없진 않겠지만 이렇게 화로회를 먹는 데는 많지 않아요. 아마 저는 못 봤어요. 제가 몰라서 그럴 수도 있는데 그래서
멀리까지 왔습니다. 이게 저 과테말라 시티에서도 회를 파는 집은 있다고 하는데, 근데 아마 펄떡펄떡 뛰는 살아있는 생선회는 아닌 것 같아서. 그리고 또 이쪽이 훨씬 싸거든요. 그리고 또 한 가지, 제가 이렇게 와서 직접 먹어보고 정보를 올려드리면 이쪽을 지나가시는 분들, 또 저처럼 회를 좋아하시는 분들은 뭐 오셔서 드실 수 있을 것 같아서, 그래서 한번 와봅니다. Sí. Los guatemaltecos comen sashimi? Como coreano he enseñado, guatemalteco también ya bien. Ah, Sí. entonces, ¿y usted dónde aprendió? Yo con coreano de fábrica. Ah, Antes primero Guatemala, señor King, Ya. Tyron King, ya. Aguilar Batres, él fábrica primero, él vino aquí primero y él trajo a todo amigo para acá. Ah. Por eso yo aprendiendo. Usted trabajó con él. Ajá. Ah. 이제 회 사오고 손질 다 끝내고 테이블 펴놓고 샤워까지 다 끝냈습니다. 이제 맛있게 먹는 것만 남았네. 근데 맛있을지 모르겠어요. 이게 저도 좀 불안하기도 하고 좀 그러네요. 여기서 먹으려니까. 요렇게 일단 세팅은 했고요. 뭐 그냥 지저분하게 그냥 안 치우고 그냥 했습니다. 어디 한번, 요 녀석이 이제 막 썰은 거고요. 제가 썰은 거라 막 썰은 거고요. 여기다가 이제 행여 뭐 좀 레몬을 좀 뿌렸어요. 이게 레몬이 이제 살균 작용이 좀 있으니까 레몬을 뿌렸는데, 이 레몬은 바로 이 나무, 저희 캠핑장 뒤에 있는, 저희 텐트 뒤에 있는 요 나무에서 딴 레몬이고요. 소주하고 소맥 준비 끝났습니다. 아빠가 아주 저기는 요리도 잘하고 애기들하고도 잘 놀아주고 막 맨날 아저씨가 요리해. 응, 아빠가. 고기 구워주고 애기들한테. 엄마는 같이 놀기만 하고. 그건 아니지. 자, 엄마는 순한 소맥, 나는 소소맥. 소스는 이제 간장하고 초장인데요. 초장은 감독님표, 간장은 길서표입니다. 근데 이제 간장에 와사비가 없어서 저희가 와사비가 이제 외국에 살려니까 비싸기도 한데, 이건 뭐 언제 쓸 일이 있으라 싶어서 와사비를 안 사고 겨자를 샀어요. 해 먹을 일이 이렇게 있을 거라고 생각을 안 해서 겨자를 샀는데, 이제 겨자를 넣었고요. 그래도 이제 막 썰은 거예요. 제가 썰은 거라서. 야, 갑자기 알래스카가 생각나네. 아이, 대구회를. 제가 일단, 저도 이 겨자 간장은 처음 먹어보네요. 와사비 간장은 먹어봤어도. 침 넘어가긴 하는데. 맛있네요. 근데 이게 펄떡펄떡 뛰는 놈을 잡은 게 아니라서, 이게 쫄깃한 맛은 좀 덜하고, 숙성된 맛이 좀 나네요. 근데 뭐 선도나 이런 거는 먹는 데는 전혀 시장이 없으니까 걱정 말고 드셔도 돼요. 한번 드셔봐. 리몬까지 넣었으니까. 리몬 행여나 또 싶어서 리몬도 넣었고, 초장도 한번 찍어서 넣을까? 이거 완전 숙성회다, 숙성회. 숙성회인데 초장 찍어 먹는 게 더 나은 것 같네. 자, 건배 한번 하셔야지. 해외 나와서 먹는 도미회입니다. 건강한 여행을 위하여. 총평을 하면 좀 회 맛은 좀 별로네요. 이제 식감이 좀 별로인 거죠. 감독님 말씀대로 식감이 좀 별로고, 뭐 선도는 뭐 그렇게 뭐 탈라거나 그럴 것 같지는 않아요. 근데 이제 우리가 기대했던 게 이제 화로를 먹는다는 거였는데, 그게 안 되면 굉장히 서울에서 그런지 더더욱 감독님은 디프레스 되시고, 그 다음에 그 회 뜨고 막 그러는 과정도 안 보는 게 좋았었는데, 아마 제 생각에는
그런 게 다 누적이 돼서 지금 더더욱 그런 것 같은데, 와, 이거 2kg를 떠와서 고기 무게만 한 800g 늘 텐데 적어도 나중에 튀김을 해서 먹든지